లాస్ట్ క్లాస్లో మనం థర్మోడైనమిక్స్ నుంచి ఇంట్రడక్షన్ ఆఫ్ థర్మోడైనమిక్స్, థర్మోడైనమిక్ సిస్టమ్స్, థర్మోడైనమిక్స్ ప్రాపర్టీస్ వీటి గురించి మనం డిస్కస్ చేసుకున్నాము. సో టుడే వి ఆర్ గోయింగ్ టు డిస్కస్ అబౌట్ ద కంటిన్యూషన్ ఆఫ్ దిస్ క్లాస్ సచ్ యాజ్ ఏ టుడే విల్ డిస్కస్ అబౌట్ ద స్టేట్, ద ప్రాసెస్, సైకిల్, థర్మోడైనమిక్ ఈక్విలిబ్రియం as well as zeroth law of the thermodynamics. Up to here we will discuss about this. Let us discuss about the state. At thermodynamics lo manaki state, process and cycle yokka three anedi chaala important concept untadi. Manaki ivi ardham ayithene manaki edaithe ganaka five number of the reversible processes unnayo, ఐసోకోరిక్ ప్రాసెస్, ఐసోబారిక్ ప్రాసెస్, ఐసోథర్మల్ ప్రాసెస్, అడియాబాటిక్ ప్రాసెస్, ఐసెంట్రోపిక్ ప్రాసెస్, ఈ యొక్క ఫైవ్ ప్రాసెస్లు కూడా ఈ యొక్క కాన్సెప్ట్ అర్థమైతేనే మనకి ఫైవ్ ప్రాసెస్లు అర్థమవుతుంది. సో దట్ లెట్ ఇస్ హౌ టు అండర్స్టాండ్ అబౌట్ ద స్టేట్ అండ్ స్టేట్ తర్వాత ప్రాసెస్ గురించి డిస్కస్ చేద్దాం, ప్రాసెస్ తర్వాత సైకిల్ గురించి డిస్కస్ చేద్దాం. సో ఫ్రెండ్స్, ఐ వుడ్ లైక్ టు సే దట్ స్టేట్ state has a very simple definition that state is always states the condition of the system. Ante oka system oka condition ni telipettunde danne manam state ani cheppi cheptam anamata. And state is always specified by the properties of the system. Adhi ikkada two points meer gurtu pettukondi. First point entante state is a condition of the system. The second point, the state is always specified by the properties of the system. Let us have to understand that what is the condition of the system. Right? Suppose there is a engine cylinder is looking like this. In the last class itself, we have discussed that what is the system, what is the boundary line, what is the surroundings. System, this is what about the system. System ante manu, we are focusing our working condition. That is nothing but system one. See, suppose this system is having the pressure is that 10 bar. That pressure 10 bar anukundamu. Deeni yokka volume sariki 1 meter cube anukundam. This is the condition of this system. This is known as the state only. And chudandi idu oka system andi, oka system lo the pressure anetuvantidi 10 bar undi, volume anetuvantidi 1 meter cube undi. Idu oka condition anamata, system condition. Dinne manam state ani cheppi cheptam. And we also discussed that the state is always specified by the properties of the system only. And I would like to say that here the pressure is one of the property, the volume is one of the property. Ante state ni eppudu kuda properties tho manam specify chestam anamata. And inkok important point kuda manam gurtu pettukovali, the system, I mean the state is always specified by minimum two number of the properties. One property unte ganaka we are unable to define the state. And if you want to define the state, you have to minimum two number of the properties only. So for this chudandi edaithe ganaki system undo dinni manam the state ne we discuss about the state, we have to show about the state. Suppose this is the pressure, this is the volume, the PV diagram. And if you discuss about this PV diagram, we know the pressure is increases like this one only. This is 1 bar pressure, 2 bar pressure and 3 bar pressure. Like this there is the 10 bar pressure only. So here the property is the 10 bar only. So that this is the 10 bar as well as this is 1 meter cube, the 2 meter cube, the 3 meter cube, 4 meter cube, 5 meter cube. And chudandi this is known as state only, right? This is the state which is having the property of pressure
at the 10 bar. This is the state which is having the property of volume at the 2 meter cube only. So that this is what we have discussed about this. The state is always specified by the properties. Properties కూడా మనకి మినిమం 2 నెంబర్ ఆఫ్ ద ప్రాపర్టీస్ కావాలి. అండ్ ఇక్కడ ఇంకొక ఇన్ఫర్మేషన్ కూడా నేను డిస్కస్ చేస్తున్నాను. వాట్ ఎవర్ వీఆర్ హ్యావింగ్ ద ప్రాపర్టీస్ ఆఫ్ ద సిస్టమ్ దట్ హ్యాజ్ ఏ ద ఫిక్స్డ్ వాల్యూస్. ఇది కూడా చాలా ఇంపార్టెంట్. ఏదైతే కానీ ఈ యొక్క సిస్టమ్ అనేటువంటిది ప్రాపర్టీస్ రెండు ప్రాపర్టీస్ ఉన్నాయో, ప్రెషర్ అండ్ వాల్యూమ్ అనేటువంటిది, ఈ యొక్క రెండింటికి కూడా ఫిక్స్డ్ వాల్యూస్ ఉంటాయి అన్నమాట. ఈ పాయింట్ కూడా మనం డిస్కస్ చేయాలి. సో దట్ ఫైనల్గా ఈ యొక్క స్టేట్ గురించి నేను ఇంకొక ఇన్ఫర్మేషన్ ఇవ్వదలుచుకున్నాను. సి సపోజ్ దెర్ ఈస్ ఐసి ఇంజన్, దిస్ ఈజ్ ద ఇంజన్ సిలిండర్. ద ఇనీషియల్ కండిషన్ ఈజ్ లుకింగ్ లైక్ దిస్. ఏ కండిషన్లో ఉండండి, హియర్ we can say that the pressure is 5 bar anukundam, the volume is 1 meter cube anukundam, and this is the engine cylinder. So idemaindante expansion process avindi, right? Expansion process avindi. Expansion process ante entandi, volume is increased, so that expansion process avindi, volume is increased here. I would like to say that this here the pressure is 1 bar anukundam, the volume is nothing but the 5 meter cube anukundam, right? Volume is increased. So this is one state, this is another state. Ee state condition lo manaki two properties unnai, ee state condition lo manaki two properties unnai. Deenni manam PV diagram lo ela suchistaru anetuvantadi chuddam. See, the PV diagram is looking like this. We know the pressure is 1 bar, 2 bar, 3 bar, 4 bar, as well as the 5 bar. So the 1 meter cube, 2 meter cube, and 3 meter cube, 4 meter cube, 5 meter cube. This is what about the volume. And chudandi, the first condition of the state em cheptundandi, condition the pressure is equal to 5 bar, volume is equal to 1 meter cube only. So that this is the state 1. Right, this is the state 1. And state 2 em cheptundandi, pressure anetundi 1 bar undi, volume anedi 5 meter cube undi. Ante ekkada undi, ikkada untadi kada, this is the state 2. Ee vidhanga manu states anetundi manu discuss chestam. So that finally state gurinchi manaki 4 points gurtu pettukovalandi. First point enti, state is defined as the condition of the system. సెకండ్ పాయింట్ ఏంటండి, స్టేట్ ఈజ్ ఆల్వేస్ స్పెసిఫైడ్ బై ద ప్రాపర్టీస్ ఆఫ్ ద సిస్టమ్ ఓన్లీ. ద థర్డ్ పాయింట్ ఏంటండి, ఇఫ్ యూ వాంట్ ద డిఫైన్డ్ ద స్టేట్, యూ నీడ్ మినిమమ్ 2 నంబర్ ఆఫ్ ద ప్రాపర్టీస్. ద ఫోర్త్ పాయింట్ ఏంటండి, వాట్ ఎవర్ ద వాల్యూస్ ఆఫ్ ద ప్రాపర్టీస్ విచ్ ఆర్ యూజింగ్ టు స్పెసిఫై ద స్టేట్ దట్ హ్యాజ్ ఏ ఫిక్స్డ్ వాల్యూస్. సో దీని యొక్క 4 పాయింట్స్ అనేది మనకి స్టేట్ నుంచి ఇంపార్టెంట్ అవుతుంది, రైట్? దిస్ ఈజ్ వాట్ అబౌట్ ద స్టేట్. నెక్స్ట్ లెట్ అస్ గో టు డిస్కస్ అబౌట్ ద ప్రాసెస్. ప్రాసెస్ తర్వాత సైకిల్ గురించి డిస్కస్ చేద్దాం, రైట్? సో లెట్ అస్ అండర్స్టాండ్ అబౌట్ ద ప్రాసెస్. వాట్ ఈస్ ద ప్రాసెస్? అండ్ ఫ్రెండ్స్, ఐ వుడ్ లైక్ టు సే దట్ process is defined as a when system is undergoes the changing into the state. And edaithe ganaka state gurinchi manam discuss chestunnamo, aa yokka state anedi system lo yokka state anedi change avutund anamata. Aa yokka condition ni manam process ani cheptunnam. Chala important concept. I would like to say that process is defined as a when a system is undergoes in the changing of the state, that is known as the process. Suppose meeru chudandi, suppose at PV diagram chusukundamo, then we have the PV diagram is looking like this, at here. So this is the state 1, right? This is the state 1.
సో ది ప్రాసెస్ అంటే ఏంటండి, సిస్టమ్ యొక్క స్టేట్ అనేది చేంజ్ అవుతుంది, అది ఫ్రమ్ వన్ పాయింట్ టు ద అనదర్ పాయింట్, ఇంకొక పాయింట్కి అది స్టేట్ అనేటువంటిది చేంజ్ అవుతుంది అన్నమాట. ఇది కనుక స్టేట్ టూ అనుకుందాము, రైట్? ఏదైతే ఒక సిస్టంలో స్టేట్ అనేది పాయింట్ వన్ నుంచి పాయింట్ టూకి చేంజ్ అయింది కదా, సో వెన్ యూ జాయినింగ్ దిస్ టూ నంబర్ ఆఫ్ స్టేట్స్, దిస్ ఈజ్ నథింగ్ బట్ ఏ ద ప్రాసెస్, రైట్? దిస్ ఈజ్ వాట్ అబౌట్ ద ప్రాసెస్ అండ్ ద బేసిక్, ట్రై టు అండర్స్టాండ్ ద బేసిక్ డిఫరెన్స్ బిట్వీన్ ద స్టేట్ అండ్ ప్రాసెస్. దెన్ ఆఫ్టర్ దిస్ లెట్ అస్ గో టు డిస్కస్ అబౌట్ ద సైకిల్స్, సైకిల్ గురించి డిస్కస్ చేద్దాం. సైకిల్ గురించి మనం డిస్కస్ చేద్దాం. సైకిల్ అంటే ఏంటంటే చాలా సింపుల్ కాన్సెప్ట్. సైకిల్ ఈజ్ డిఫైన్డ్ యాజ్ ఏ, దెర్ ఆర్ ఏ మల్టీ నంబర్ ఆఫ్ ద ప్రాసెసెస్, రైట్? దెర్ ఆర్ ఏ మల్టీ నంబర్ ఆఫ్ ద ప్రాసెసెస్ అండ్ దట్ మల్టీ నంబర్ ఆఫ్ ద ప్రాసెసెస్ వాట్ ఎవర్ ద స్టార్టింగ్ పాయింట్ దట్ విల్ బి ద ఎండింగ్ పాయింట్ ఆల్సో. అంటే దీని మీనింగ్ ఏంటంటే నంబర్ ఆఫ్ ద ప్రాసెస్ ఉంటుంది, ఆ యొక్క ప్రాసెసెస్లు అనేటువంటిది స్టార్టింగ్ ఎక్కడైతే కనుక స్టార్ట్ అవుతుందో అదే మళ్ళా ఎండింగ్కి వస్తుంది అన్నమాట. దిస్ ఈజ్ నథింగ్ బట్ ఏ ద సైకిల్ వన్. సపోజ్ లెట్ ఇస్ సీ ద ఎగ్జాంపుల్, ఎగ్జాంపుల్ చూడండి. సో దట్ ద పీవీ డయాగ్రామ్ ఇలా ఉందనుకుందాము. సైకిల్ అంటే ఏంటంటే సైకిల్ ఈజ్ ఆల్వేస్ కన్సిస్టింగ్ ద సెవెరల్ నంబర్ ఆఫ్ ద ప్రాసెసెస్. ప్రాసెస్ అంటే ఏంటండి, ప్రాసెస్ ఇస్ డిఫైన్డ్ యాజ్ ఏ ద చేంజ్ ఇన్ ద స్టేట్ ఇన్ ద సిస్టమ్. సో మీరు చూడండి, ఇక్కడ ఒక పాయింట్ ఉందనుకుందాం, రైట్? ఇక్కడ ఒక పాయింట్ ఉందని చెప్పి చెప్పుకుందాము. లెట్ అస్ హోప్ దిస్ పీవీ డయాగ్రామ్లో ఇది ఒక ప్రాసెస్ అనుకుందాం, రైట్? సైకిల్ ఈజ్ నథింగ్ బట్ ఏ హ్యావింగ్ ఏ మల్టిపుల్ ఆఫ్ ద ప్రాసెసెస్ ఓన్లీ, విచ్ విల్ బి స్టార్టెడ్ అండ్ ద ఎండింగ్ ఈజ్ ద సేమ్ ప్రాసెస్, ద సేమ్ పాయింట్ వన్. దిస్ ఈజ్ నథింగ్ బట్ ఏ సైకిల్. అంటే ఇక్కడ మీరు చూడండి, ప్రాసెస్ వన్ టూ యాజ్ వెల్ అస్ ప్రాసెస్ టూ వన్, ద కాంబినేషన్ ఆఫ్ మల్టిపుల్ ప్రాసెసెస్ ఈజ్ నథింగ్ బట్ ఏ సైకిల్ ఓన్లీ. సైకిల్ ఎప్పుడు కూడా ఒక పాయింట్ దగ్గర స్టార్ట్ అవుతుంది, అదే పాయింట్ దగ్గర ఎండ్ అవుతుంది అన్నమాట, ఇంక్లూడింగ్ ద సెవెరల్ నంబర్ ఆఫ్ ద ప్రాసెసెస్ ఓన్లీ, రైట్? దిస్ ఈజ్ వాట్ అబౌట్ ద సైకిల్. నౌ లెట్ అస్ అండర్స్టాండ్ అబౌట్ ద స్టేట్ ప్రాసెస్ యాజ్ వెల్ యాజ్ ద సైకిల్. అండ్ చూడండి ఫైనల్గా స్టేట్ ఈజ్ నథింగ్ బట్ ఏ This is what about the state having a P1 as well as V1 are the properties. అది మీరు ప్రాసెస్ చూడండి, ప్రాసెస్ అనేటువంటిది ఇలా ఉంటుంది. This is P as well as the volume. The P1, V1. ఇది మనకి P2, V2. అలానే మీరు సైకిల్ చూసినట్లయితే సైకిల్ హ్యాజ్ ఏ మల్టిపుల్ ప్రాసెసెస్ హ్యావింగ్ ద స్టార్టింగ్ అండ్ ద ఎండింగ్ ఈజ్ ద సేమ్. దిస్ ఈజ్ ద స్టేట్, దిస్ ఈజ్ ద ప్రాసెస్, దిస్ ఈజ్ ద సైకిల్. Right, this is the concept of the state process as well as the cycle only. Right, once you understand this, the concept, now let us go to discuss about the thermodynamic equilibrium. Endukante zeroth law of thermodynamics gurinchi manam discuss cheyali ante, first of all let us have to understand about the thermodynamic equilibrium. Right, so that ఫస్ట్ మనం థర్మోడైనమిక్ ఈక్విలిబ్రియం గురించి డిస్కస్ చేసిన తర్వాత దెన్ వీ హ్యావ్ టు గో టు డిస్కస్ అబౌట్ ద జీరోత్ లా ఆఫ్ ద థర్మోడైనమిక్స్. చూడండి, హియర్ అవర్ కాన్సెప్ట్ ఈస్
థర్మోడైనమిక్ ఈక్విలిబ్రియం. రైట్. సో ట్రై టు అండర్స్టాండ్ థర్మోడైనమిక్ ఈక్విలిబ్రియం. వాట్ ఈజ్ ద ఈక్విలిబ్రియం? ఈక్విలిబ్రియం ఈజ్ ఏ ద బ్యాలెన్స్డ్ స్టేట్. వాట్ ఎవర్ యూ హ్యావ్ ద స్టేట్ ఈజ్ దేర్, దట్ స్టేట్ షుడ్ బి ద బ్యాలెన్స్డ్ కండిషన్ ఓన్లీ. అండ్ చూడండి, వెన్ ఏ సిస్టమ్ ఈజ్ అండర్గోస్ ఇన్ టు ద థర్మోడైనమిక్ ఈక్విలిబ్రియం, దట్ సిస్టమ్ షుడ్ సాటిస్ఫైడ్ ద త్రీ ఈక్విలిబ్రియం కండిషన్స్. అండ్ చాలా ఇంపార్టెంట్ అండి, ఒక సిస్టమ్ అనేటువంటిది థర్మోడైనమిక్ ఈక్విలిబ్రియంలోకి వెళ్తుంది అంటే ఆ సిస్టమ్ అనేది త్రీ ఈక్విలిబ్రియం కండిషన్స్ని సాటిస్ఫై చేయాలి. ద ఫస్ట్ వన్ ఈజ్ మెకానికల్ ఈక్విలిబ్రియం, దాని తర్వాత థర్మల్ ఈక్విలిబ్రియం, దాని తర్వాత ద కెమికల్ ఈక్విలిబ్రియం. సో దట్ ఒక సిస్టమ్ అనేటువంటిది థర్మోడైనమిక్ ఈక్విలిబ్రియంలో ఉంది అంటే అది త్రీ కండిషన్స్ని సాటిస్ఫై చేయాలి. రైట్. ద ఫస్ట్ కండిషన్ ఏంటండి? యాజ్ వీ డిస్కస్ దట్, ద ఫస్ట్ కండిషన్ ఈజ్ థర్మల్ ఈక్విలిబ్రియం, థర్మల్ ఈక్విలిబ్రియం. ద సెకండ్ వన్ ఈజ్ మెకానికల్ ఈక్విలిబ్రియం, రైట్, మెకానికల్ ఈక్విలిబ్రియం. ద థర్డ్ వన్ ఈజ్ ద కెమికల్ ఈక్విలిబ్రియం. రైట్, ద కెమికల్ ఈక్విలిబ్రియం. సో ఒక సిస్టమ్ అనేటువంటిది థర్మల్ ఈక్విలిబ్రియంలోకి వస్తుందంటే ఈ యొక్క త్రీ కండిషన్ని సాటిస్ఫై చేయాలన్నమాట. దెన్ ఓన్లీ వీ కెన్ సే దట్ దట్ సిస్టమ్ ఈజ్ ఇన్ ఏ థర్మోడైనమిక్ ఈక్విలిబ్రియం కండిషన్. సో లెట్ అస్ హావ్ టు అండర్స్టాండ్ అబౌట్ ఈచ్ అండ్ ఎవ్రీ కండిషన్స్ సచ్ యాజ్ ద థర్మల్ ఈక్విలిబ్రియం, మెకానిక్ ఈక్విలిబ్రియం, యాజ్ వెల్ యాజ్ ద కెమికల్ ఈక్విలిబ్రియం. రైట్. ఫస్ట్ ఆఫ్ ఆల్ లెట్ అస్ డిస్కస్ అబౌట్ ద థర్మల్ ఈక్విలిబ్రియం. చూడండి, థర్మల్ ఈక్విలిబ్రియం మీన్స్ the temperature of the system. Chudandi, the temperature of the system does not changes at any point into the system. Ante oka system anetundi unte and a point daggara kuda the temperature anetundi change avadu with respect to time. This is about the thermal equilibrium. So let us have to understand this. And see, there is one of the system is looking like this. ఇది ఒక సిస్టమ్ అనుకున్నాము. అలానే ఇక్కడ ఇంకొక సిస్టమ్ ఉంది. టూ సిస్టమ్స్ ఉన్నాయి అనుకున్నాము. ఈ సిస్టంలో చూడండి, ఈ పాయింట్ దగ్గర 32 degrees Celsius టెంపరేచర్ ఉందనుకుందాము. ఈ పాయింట్ దగ్గర 40 degrees Celsius టెంపరేచర్ ఉందనుకుందాం. ఇక్కడ ఇంకొక పాయింట్ ఉంది, 42 degrees Celsius టెంపరేచర్ ఉంది. ఇక్కడ ఇంకొక పాయింట్ ఉంది, 39 degrees Celsius ఉంది. ఇక్కడ ఇంకొక పాయింట్ ఉంది, 45 degrees Celsius ఉంది. ఇది ఒక సిస్టమ్. అండ్ ఇక్కడ ఇంకొక సిస్టమ్ ఉందండి. ఈ సిస్టంలో ఈ పాయింట్ దగ్గర 32 degrees Celsius ఉంది, ఈ పాయింట్ దగ్గర 32 degrees Celsius ఉంది, ఇక్కడ 32 degrees Celsius ఉంది, హియర్ ఆల్సో ద 32 degrees, హియర్ ఆల్సో ద 32 degrees Celsius. సో వాట్ ఈజ్ ద థర్మల్ ఈక్విలిబ్రియం? థర్మల్ ఈక్విలిబ్రియం ఈజ్ స్టేట్స్ దట్ ద టెంపరేచర్ ఆఫ్ ద సిస్టమ్ డస్ నాట్ చేంజెస్ ఎట్ ఎనీ పాయింట్ ఇన్ దట్ సిస్టమ్. అంటే ఇప్పుడు రెండిట్లో ఏది మనకి థర్మల్ ఈక్విలిబ్రియం సాటిస్ఫై అవుతుందండి? ఇది దిస్ ఈజ్ ఇన్ ద థర్మల్ ఈక్విలిబ్రియం. దిస్ ఈజ్ నాట్ ఇన్ ద థర్మల్ ఈక్విలిబ్రియం. రైట్. నో థర్మల్ ఈక్విలిబ్రియం. ఎందుకంటే ఈ పాయింట్ దగ్గర ఒక టెంపరేచర్ ఉంది, ఈ పాయింట్ దగ్గర ఒక టెంపరేచర్ ఉంది, ఈ పాయింట్ దగ్గర ఒక టెంపరేచర్ ఉంది. ఈ విధంగా ఏంటంటే డిఫరెంట్ టెంపరేచర్స్ అనేది ఒక్కొక్క పాయింట్ దగ్గర డిఫరెంట్ టెంపరేచర్స్ ఉన్నాయి. బట్ ఇక్కడ ఎట్లా కాదు కదా, అన్ని పాయింట్స్ దగ్గర సేమ్ టెంపరేచర్ ఉంది. సో దిస్ సిస్టమ్ ఈజ్ కన్సిడర్ దట్ దిస్ సిస్టమ్ ఈజ్ అండర్ ఏ థర్మల్ ఈక్విలిబ్రియం. రైట్. దిస్ ఈజ్ వాట్ అబౌట్ ద ఫస్ట్ ఈక్విలిబ్రియం కండిషన్, దట్ ఈస్ ద థర్మల్ ఈక్విలిబ్రియం కండిషన్. రైట్ ఫ్రెండ్స్, నెక్స్ట్
ద సెకండ్ కండిషన్ దట్ ఈస్ నథింగ్ బట్ ఏ మెకానికల్ ఈక్విలిబ్రియం కండిషన్. రైట్, లెట్ ఇస్ అండర్స్టాండ్ దట్ ఆల్సో. చూడండి, మెకానికల్ ఈక్విలిబ్రియం కండిషన్, రైట్, మెకానికల్ ఈక్విలిబ్రియం కండిషన్ అండ్ సి వాట్ దిస్ మెకానికల్ ఈక్విలిబ్రియం కండిషన్ సేయింగ్. మీరు చూడండి, ఒక సిస్టమ్ ఉందండి, ఒక సిస్టంలో ఫోర్స్ డస్ నాట్ చేంజెస్ ఎట్ ఎనీ పాయింట్ ఇన్ దట్ సిస్టమ్. అది మీరు చూడండి, ఒక సిస్టమ్ ఉంది, ఆ సిస్టంలో ఫోర్స్ అనేది చేంజ్ అవ్వకూడదు, అన్ని పాయింట్స్ దగ్గర కూడా సేమ్ ఫోర్స్ ఉండాలి, దాన్ని మనం మెకానికల్ ఈక్విలిబ్రియం కండిషన్ అంట. బట్ ఫ్రెండ్స్, వెన్ యూ డ్రా ద డయాగ్రామ్ అబౌట్ ద మెకానికల్ ఈక్విలిబ్రియం, యూ కెనాట్ షో ద ఫోర్స్, యూ హ్యావ్ టు షో ఓన్లీ ద ప్రెషర్. అండ్ ఎందుకు ప్రెషర్ని మనం షో చేస్తున్నాం మెకానికల్ ఈక్విలిబ్రియం కండిషన్లో? మీరు చూడండి, వీ నో ద ప్రెషర్ ఈజ్ ఈక్వల్ టు ఫోర్స్ డివైడెడ్ బై ఏరియా. అంటే దీని మీనింగ్ ఏంటండి, ఫోర్స్ ఇస్ డైరెక్ట్లీ డిపెండింగ్ ఆన్ ద ప్రెషర్ ఓన్లీ, రైట్? ఫోర్స్ ఇస్ డైరెక్ట్లీ డిపెండింగ్ ఆన్ ద ప్రెషర్ ఓన్లీ, సో దట్ ఇన్స్టెడ్ ఆఫ్ షోయింగ్ ద ఫోర్స్ హియర్ వీ విల్ షో ఓన్లీ ద ప్రెషర్ ఇన్ కేస్ ఆఫ్ ఏ మెకానికల్ ఈక్విలిబ్రియం. లెట్ ఇస్ అండర్స్టాండ్ దిస్. సో మీరు చూడండి, దేర్ ఆర్ టూ నంబర్ ఆఫ్ ద సిస్టమ్స్ ఆర్ లుకింగ్ హియర్. యొక్క టూ నంబర్ ఆఫ్ ద సిస్టమ్స్ ఉన్నాయని చెప్పి చెప్పుకుందాము. ఈ సిస్టంలో చూడండి, దేర్ ఆర్ డిఫరెంట్ పాయింట్స్ ఆర్ లుకింగ్ హియర్. ఐ వుడ్ లైక్ టు సే దట్ హియర్ వీ హ్యావ్ ఏ, ఇక్కడ రైట్ టూ బార్ ప్రెషర్ ఉంది, ఈ పాయింట్ దగ్గర త్రీ బార్ ప్రెషర్ ఉంది, ఇక్కడ సిక్స్ బార్ ప్రెషర్ ఉంది, ఇక్కడ టెన్ బార్ ప్రెషర్ ఉంది, ఇక్కడ ఎయిట్ బార్ ప్రెషర్ ఉంది. ఇది ఒక సిస్టమ్ అన్నమాట. అలా కాకుండా మీరు చూడండి, ఇక్కడ ఒక పాయింట్ హియర్ లుకింగ్ లైక్ దిస్ ద పాయింట్స్ ఆర్ దేర్. మీరు చూడండి, రైట్, ఇక్కడ త్రీ బార్ ప్రెషర్ ఉంది, ఇక్కడ కూడా త్రీ బార్ ప్రెషర్ ఉంది, హియర్ ఆల్సో ద త్రీ బార్ ప్రెషర్, హియర్ ఆల్సో ద త్రీ బార్ ప్రెషర్, ఇక్కడ కూడా మనకి సో త్రీ బార్ ప్రెషర్ అనేటువంటిది. సో దీని యొక్క రెండు సిస్టమ్స్లో ఏది మెకానికల్ ఈక్విలిబ్రియం ఉందండి? దిస్, ఈ సిస్టమ్ అనేటువంటిది మెకానికల్ ఈక్విలిబ్రియంలో ఉందన్నమాట. ఎందుకంటే అన్ని పాయింట్స్ దగ్గర కూడా సేమ్ ప్రెషర్ అనేటువంటిది ఉంది. బట్ ఇక్కడ చూడండి, డిఫరెంట్ ప్రెషర్ అట్ డిఫరెంట్ పాయింట్స్. సో దిస్ సిస్టమ్ ఈజ్ నాట్ ఇన్ ఏ మెకానికల్ ఈక్విలిబ్రియం కండిషన్, బట్ దిస్ సిస్టమ్ ఈజ్ ఇన్ ఏ మెకానికల్ ఈక్విలిబ్రియం కండిషన్. Right, this is about the second type of the equilibrium condition. Then we have a third one, that is nothing but the chemical equilibrium condition. So దాని గురించి అర్థం చేసుకుందాం మనం. రైట్, చూడండి, ద కెమికల్ ఈక్విలిబ్రియం కండిషన్. అండ్ మీరు చూడండి, థర్మల్ ఈక్విలిబ్రియం కండిషన్ అంటే మనకేముందండి, ద టెంపరేచర్ డస్ నాట్ చేంజెస్ విత్ రెస్పెక్ట్ టు టైం. అదే కనుక మెకానికల్ ఈక్విలిబ్రియం కండిషన్ అంటే ఏంటి, ద ఫోర్సెస్ డస్ నాట్ చేంజెస్ ఇన్ టు ద సిస్టమ్. అలానే ద కెమికల్ ఈక్విలిబ్రియం కండిషన్ మీరు చూడండి, ద కెమికల్ కాంపోజిషన్. సో ద ట్రై టు అండర్స్టాండ్ ద కెమికల్ కాంపోజిషన్. ద కెమికల్ కాంపోజిషన్ డస్ నాట్ చేంజెస్ ఎట్ ఎనీ పాయింట్ ఇన్ టు ద సిస్టమ్. అలానే దెర్ ఈజ్ నో ఎనీ కెమికల్ రియాక్షన్స్ ఆర్ అక్కర్స్. అలానే ఇది ఫస్ట్ కండిషన్ అవ్వాలి. సెకండ్ కండిషన్ ఏంటండి, నో కెమికల్ రియాక్షన్. సో దట్ కెమికల్ రియాక్షన్ అనేటువంటిది అవ్వకూడదు. ఎక్కడ అవ్వకూడదండి, సిస్టంలో అవ్వకూడదు. అండ్ ట్రై టు అండర్స్టాండ్, ఇఫ్ యూ డిస్కస్ అబౌట్ ద కెమికల్ ఈక్విలిబ్రియం, when a system is undergoes into the chemical equilibrium, there is no any chemical reaction in that system, as well as the chemical composition does not be changes at point to point in that particular system. So that yoka rendu ganaka follow avutunte aa yoka system nu manam the chemical equilibrium condition lo undani cheppi cheptunnam anamata. Let us have to understand that also. And meeru chudandi,
దెర్ ఆర్ టూ నంబర్ ఆఫ్ ద సిస్టమ్స్ ఆర్ లుకింగ్ లైక్ దిస్. ఇక్కడ ఒక సిస్టమ్ ఉందండి, లెట్ ఇస్ అస్యూమ్ దిస్, దిస్ ఈజ్ వన్ ఆఫ్ ద సిస్టమ్. అండ్ ఈ యొక్క సిస్టమ్స్లో, ఈ యొక్క టూ సిస్టమ్స్లో, అండ్ మీరు చూడండి హియర్ ద ఓ టూ, హియర్ ఓన్లీ సి, హియర్ సి ఆర్ ద ఓ టూ, హియర్ దిస్ ఈజ్ ద కెమికల్ అండ్ దిస్ ఈజ్ లైక్ దిస్. అండ్ ఈ సిస్టంలో చూడండి, ఈ పాయింట్ దగ్గర సిఓ టూ ఉంది, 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 ఇక్కడ కూడా సిఓ టూ ఉంది, ఇక్కడ కూడా సిఓ టూ ఉన్నాయి. అండ్ ఫ్రెండ్స్, ఇఫ్ యు అండర్స్టాండ్ దిస్ సిస్టమ్, ద కెమికల్ కాంపోజిషన్ ఈజ్ నాట్ సేమ్. ద కెమికల్ కాంపోజిషన్ ఈజ్ చేంజింగ్ ఎట్ పాయింట్ టు పాయింట్. ఈ పాయింట్ దగ్గర ఒక ద కెమికల్ కాంపోజిషన్ ఉంది, ఈ పాయింట్ దగ్గర ఒక దట్ కెమికల్ కాంపోజిషన్ ఉంది. బట్ ఇఫ్ యు అండర్స్టాండ్ ఇన్ దిస్ సిస్టమ్, ద కెమికల్ కాంపోజిషన్ ఈజ్ సేమ్ ఎట్ ఎనీ పాయింట్ ఇన్ టు ద సిస్టమ్. అంటే దీని మీనింగ్ ఏంటండి, ద కెమికల్ కాంపోజిషన్ డస్ నాట్ చేంజెస్, దేర్ ఫోర్ దిస్ సిస్టమ్ ఈజ్ సెడ్ దట్ దిస్ ఈజ్ ఇన్ అండర్ ద కెమికల్ ఈక్విలిబ్రియం కండిషన్. ఈ సిస్టమ్ అనేటువంటిది, దిస్ సిస్టమ్ ఈజ్ నాట్ అండర్ ఏ కెమికల్ ఈక్విలిబ్రియం కండిషన్, రైట్? సో ఫ్రెండ్స్, దిస్ ఈజ్ వాట్ అబౌట్ ద త్రీ నంబర్ ఆఫ్ ద ఈక్విలిబ్రియం కండిషన్. సో దీని మీనింగ్ ఏంటండి, వెన్ ఏ సిస్టమ్ ఈజ్ అండర్గోస్ ఇన్ టు ద థర్మోడైనమిక్ ఈక్విలిబ్రియం, దెన్ దట్ సిస్టమ్ షుడ్ బి సాటిస్ఫైడ్ అబౌట్ దిస్ త్రీ నంబర్ ఆఫ్ ద ఈక్విలిబ్రియం కండిషన్స్. దట్ ఈస్ ద ఫస్ట్ వన్ ఈస్ ద థర్మల్ ఈక్విలిబ్రియం కండిషన్, ద మెకానికల్ ఈక్విలిబ్రియం కండిషన్, ద కెమికల్ ఈక్విలిబ్రియం కండిషన్, రైట్? సో దట్ ద కాన్సెప్ట్ ఆఫ్ ద థర్మల్ ఈక్విలిబ్రియం కండిషన్ అనేది మనకి చాలా క్లియర్గా అర్థమైందని చెప్పి అనుకుంటున్నాను, రైట్? నౌ రైట్ అండ్ నౌ ఫ్రెండ్స్ వీ హ్యావ్ డిస్కస్డ్ అబౌట్ ద స్టేట్ ప్రాసెస్ సైకిల్ అండ్ దాని తర్వాత వీ హ్యావ్ డిస్కస్డ్ అబౌట్ ద ఈక్విలిబ్రియం, ఐ మీన్ థర్మల్ ఈక్విలిబ్రియం. నౌ వీ కెన్ ఏబుల్ టు అండర్స్టాండ్ అబౌట్ ద ఫస్ట్ లా ఇన్ టు ద థర్మోడైనమిక్స్. మనకి తెలుసండి, థర్మోడైనమిక్స్లో మొత్తం మనకి త్రీ లాస్ ఉంటుంది, రైట్? జీరోత్ లా ఆఫ్ థర్మోడైనమిక్స్, ఫస్ట్ లా ఆఫ్ థర్మోడైనమిక్స్, సెకండ్ లా ఆఫ్ థర్మోడైనమిక్స్, ద థర్డ్ లా ఆఫ్ ద థర్మోడైనమిక్స్. సో దట్ వీ హ్యావ్ ఫోర్ లాస్ ఉన్నాయి మనకి. ఫోర్ లాలో ద ఫస్ట్ లా, దట్ ఈస్ ద జీరోత్ లా ఆఫ్ థర్మోడైనమిక్స్ గురించి మనం అర్థం చేసుకుందాం. సో దట్ ఇప్పటివరకు మనం ఏం డిస్కస్ చేసామంటే, బేసిక్స్ ఆఫ్ ద థర్మోడైనమిక్స్ అనేటువంటిది కంప్లీట్ అయ్యింది. ఇంట్రడక్షన్ డిస్కస్ చేసాము, దాని తర్వాత థర్మోడైనమిక్ సిస్టమ్స్ డిస్కస్ చేసాము, దాని తర్వాత థర్మోడైనమిక్ ప్రాపర్టీస్ డిస్కస్ చేసాము, దాని తర్వాత స్టేట్ ప్రాసెస్ అండ్ సైకిల్ గురించి డిస్కస్ చేసాము, దాని తర్వాత థర్మోడైనమిక్ ఈక్విలిబ్రియం గురించి మనం డిస్కస్ చేసాము. Now let us go to understand about the very important concept, that is the zeroth law of thermodynamics. Right, zeroth law gurinchi manam discuss chestam, and chala simple concept andi zeroth law of thermodynamics gurinchi. So same జీరో తల ఆఫ్ థర్మోడైనమిక్స్ గురించి మనం డిస్కస్ చేద్దాం. దెర్ ఆర్ టూ నంబర్ ఆఫ్ ద సిస్టమ్స్ ఆర్ దేర్, రైట్? దెర్ ఆర్ టూ నంబర్ ఆఫ్ ద సిస్టమ్స్ ఆర్ దేర్. దిస్ ఈజ్ నోన్ యాజ్ ఏ సిస్టమ్ ఏ అనుకుందాము, దిస్ ఈజ్ నోన్ యాజ్ ఏ సిస్టమ్ బి అనుకుందాము. అయితే వాట్ అకార్డింగ్ టు ద జీరోత్ లా ఆఫ్ ద థర్మోడైనమిక్స్, సిస్టమ్ ఏ ఈజ్ ఇన్ థర్మల్ ఈక్విలిబ్రియం టు ద సిస్టమ్ బి. అట్ ద సేమ్ వే ద సిస్టమ్ బి ఈజ్ ఇన్ థర్మల్ ఈక్విలిబ్రియం టు ద సిస్టమ్ ఏ. అంటే దీని మీనింగ్ ఏంటండి, సిస్టమ్ ఏ అండ్ సిస్టమ్ బి బోత్ ఆర్ ఇన్ థర్మల్ ఈక్విలిబ్రియం మ్యూచువల్ together. So this is what about the thermal ఈక్విలిబ్రియం.
రైట్ థర్మల్ ఈక్విలిబ్రియంలో ఈ యొక్క రెండు కండిషన్స్ ఉంది. అలానే మీరు చూడండి ఇంకొక సిస్టమ్ ఉంది అనుకుందాము, దాన్ని మనం సిస్టమ్ సి అని చెప్పేసి అని చెప్పుకుందాము. అయితే ఇక్కడ కండిషన్ ఏమవుతుందంటే సిస్టమ్ బి అనేది సిస్టమ్ సికి రైట్ థర్మల్ ఈక్విలిబ్రియంలో ఉంది, అలానే సిస్టమ్ సి అనేది బికి కూడా థర్మల్ ఈక్విలిబ్రియంలో ఉంది. సో ఇఫ్ దిస్ కండిషన్ ఈజ్ అక్కర్స్ ఇన్ ప్రాక్టికల్లీ, అంటే మీరు చూడండి ఈ యొక్క త్రీ సిస్టమ్స్ ఉంటే ఏ అనేది బికి, బి అనేది సికి థర్మల్ ఈక్విలిబ్రియంలో ఉంది, అలానే బి అనేది సికి, సి అనేది బికి థర్మల్ ఈక్విలిబ్రియం ఉంది. ఇలా ఉంటే ఆటోమేటిక్గా ఈ రెండు కూడా థర్మల్ ఈక్విలిబ్రియంలో ఉంటుంది. ఇదే మనకి జీరోత్ లా ఆఫ్ థర్మోడైనమిక్స్ చెప్తున్నాను అన్నమాట. సో దట్ చాలా సింపుల్ కాన్సెప్ట్. వాట్ ఐ మీన్ టు సే దట్ ఇఫ్ దెర్ ఆర్ ఏ త్రీ నంబర్ ఆఫ్ ద సిస్టమ్స్ ఆర్ దేర్, సో సిస్టమ్ ఏ బి మ్యూచువల్లీ థర్మల్ ఈక్విలిబ్రియమ్స్ యాజ్ వెల్ యాజ్ సిస్టమ్ బి అండ్ సి ఆర్ మ్యూచువల్లీ థర్మల్ ఈక్విలిబ్రియం, ఆటోమేటికల్లీ సిస్టమ్ ఏ అండ్ సిస్టమ్ సి ఈజ్ ఆల్సో కమింగ్ అండర్ ఇన్ టు ద ఐ మీన్ ద థర్మల్ ఈక్విలిబ్రియం. అంటే ఏంటి, ఈ యొక్క మూడు కూడా మనకి థర్మల్ ఈక్విలిబ్రియంలో ఉంటుందని. రైట్, దిస్ ఈజ్ వాట్ అబౌట్ ద డెఫినేషన్ ఆఫ్ ద జీరోత్ లా ఆఫ్ థర్మోడైనమిక్స్. అండ్ ఫ్రెండ్స్, వన్ మోర్ కాన్సెప్ట్ ఈజ్ సో మచ్ ఆఫ్ ఇంపార్టెన్స్. జీరోత్ లా ఆఫ్ థర్మోడైనమిక్స్ ఈజ్ ఆల్వేస్ టెల్స్ అస్ అబౌట్ ద టెంపరేచర్ ఓన్లీ. ఎందుకనండి, ఎందుకు టెంపరేచర్ గురించి మాత్రమే చెప్తుంది? ఎందుకంటే థర్మల్ ఈక్విలిబ్రియం, వీ హ్యావ్ డిస్కస్డ్ ఆల్రెడీ అబౌట్ ద థర్మల్ ఈక్విలిబ్రియం. థర్మల్ ఈక్విలిబ్రియం ఈజ్ ఆల్వేస్ డిస్కస్ అబౌట్ ద టెంపరేచర్ ఓన్లీ. హౌ యూ కెన్ డిఫైన్ ద థర్మల్ ఈక్విలిబ్రియం? రైట్, వెన్ ఏ సిస్టమ్ ఈజ్ అండర్గోస్ ఇన్ టు ద థర్మల్ ఈక్విలిబ్రియం, ద టెంపరేచర్ డస్ నాట్ చేంజెస్ విత్ రెస్పెక్ట్ టు టైం. అంటే ద టెంపరేచర్ ఓన్లీ ఇట్ ఈస్ సేయింగ్ దట్, అండ్ దట్స్ వై ఐ వుడ్ లైక్ టు సే దట్ ద జీరోత్ లా ఆఫ్ థర్మోడైనమిక్స్ ఈజ్ ఆల్వేస్ సేస్ అబౌట్ ద టెంపరేచర్ ఓన్లీ. సో దట్ ఈ యొక్క లా అనేటువంటిది టెంపరేచర్ గురించి మాత్రమే డిస్కస్ చేస్తుంది కాబట్టి లెట్ అస్ హ్యావ్ టు అండర్స్టాండ్ అబౌట్ ద I mean the concept of the temperature as well as the pressure also. So now, and deeniki practical example chuddam zeroth law of thermodynamics ki we can understand about the application. So that application gunchi discuss cheddam manam. And chudandi, there is one of the beaker. So oka beaker undi, the beaker is filled with the water or some liquid. And there is another beaker. Ela ga two number of the beakers unnadi. We have a thermometer. And here, thermometer has been dipped into this liquid. Thermometer anetundi dip chesam. So the, what is the thermometer? Thermometer is a device which can measure the temperature. So, and when you dip the thermometer into this the particular vessel, it is showing as, let us hope, the 45 degrees Celsius temperature undu anukundam. Let us assume that the 45 degrees Celsius temperature undu anukundam. And now the same thermometer is dipped into the second vessel also. Ikkada kuda manu సేమ్ థర్మామీటర్ని డిప్ చేసామనుకుందాం. సో ఐ వుడ్ లైక్ టు సే దట్ దిస్ లిక్విడ్ ఈజ్ ఆల్సో హ్యావింగ్ ద టెంపరేచర్ అబౌట్ ద 45 degrees Celsius. అయితే మీరు అర్థం చేసుకోండి, ఇక్కడ 45 degrees Celsius ఉంది, ఇక్కడ కూడా 45 degrees Celsius ఉంది. లెట్ ఇస్ హోప్ దట్ దిస్ ఈజ్ ద సిస్టమ్ ఏ, దిస్ ఈజ్ ద సిస్టమ్ బి. అంటే మీరు చూడండి, సిస్టమ్ ఏ సిస్టమ్ బి బోత్ ఆర్ ఇన్ థర్మల్ ఈక్విలిబ్రియం. ఎట్ ద సేమ్ వే లెట్ ఇస్ హోప్ దిస్ ఈజ్ ఆల్సో సో వన్ ఆఫ్ ద సిస్టమ్ సి. అంటే ఇప్పుడు దీని మీనింగ్ ఏంటంటే ఇక్కడ 45 ఉంది, ఇక్కడ 45 ఉంది, థర్మోమీటర్ కూడా మనకి 45 degrees Celsius ఉంది. నౌ దిస్ త్రీ సిస్టమ్స్ ఈజ్ హ్యావింగ్ ద సేమ్ టెంపరేచర్ సో దట్ దిస్ త్రీ సిస్టమ్ ఆర్ ఇన్ టు థర్మల్ ఈక్విలిబ్రియం వన్. సో దిస్ ఈజ్ వాట్ ద అప్లికేషన్ ఆఫ్ ద జీరోత్ లా ఆఫ్ ద థర్మోడైనమిక్స్.
అండ్ ఇంకా ప్రాక్టికల్ అప్లికేషన్ చూడాలంటే ద మెజర్మెంట్ ఆఫ్ హ్యూమన్ బాడీ టెంపరేచర్, ద మెజర్మెంట్ ఆఫ్ హ్యూమన్ బాడీ టెంపరేచర్ ఈజ్ ఆల్సో ఎన్ ఎగ్జాంపుల్ ఆఫ్ యాజ్ ఎగ్జాంపుల్ ఆఫ్ ద జీరోత్ లా ఆఫ్ థర్మోడైనమిక్స్, రైట్? సో నౌ యాజ్ వీ డిస్కస్ దట్ ద జీరోత్ లా ఆఫ్ థర్మోడైనమిక్స్ ఈజ్ ఆల్వేస్ స్టేట్స్ అబౌట్ ద టెంపరేచర్ ఓన్లీ. సో ద లెట్ ఇస్ హౌ టు అండర్స్టాండ్ అబౌట్ ద టెంపరేచర్. ఇఫ్ యూ డిస్కస్ అబౌట్ ద టెంపరేచర్, suppose there is a baker is looking like this, having a water, right? Water undandi beaker lo. So you are producing some of the input, you are providing some input heat energy anukundam. What happened here? See, the temperature of water is increases, right? The temperature of water is increases. At the same way, the density of water is decreases. Density of the water decreases avindi kabatti the water anedi steam avithe steam is always rises up, endukante we know that the substance which has the lowest density is always rises up, the substance which has the highest density is always dropping it down. అందువల్ల మీరు చూడండి ఆ రిఫ్రిజరేటర్ చూడండి, రిఫ్రిజరేటర్, రైట్? వాట్ ఎవర్ ద హౌస్ హోల్డింగ్ రిఫ్రిజరేటర్ చూసినట్లయితే ద టాప్ పోర్షన్ అనేటువంటిది ఎవాపరేటర్ ఉంటుంది, ఇది ఇదే కదా ఎవాపరేటర్. సో దట్ ఎవాపరేటర్ అంటే ఏంటండి, ద యాక్చువల్ ద కూలింగ్ ప్రొడ్యూసింగ్ ప్లేస్, right? This is what the actual cooling producing place. This is always placed at top of the refrigerator only. Enduku bottom lo undochu kada andi, ikkada ikkada undochu kada bottom lo, but bottom lo eppudu kuda evaporator undadu. Enduku avvadu, enduku undadu ante, let us see, and meeru chudandi whenever the air is contact, the air is contact the evaporator, it is observing the moisture condition from the evaporator and becoming as a highest density. As we know, the highest density substance is always dropping it down. So that air and air 20 the moisture ni observe chestuntadi, moisture ni observe cheskogane dan oka density and air 20 right increase avutadi, highest density eppudu kuda dropping down only. So the dropping down only, right? Whenever the highest density, that is the cooled air, is dropping, so that the remaining space is also getting the cooling effect only. So that the concept of the density, lowest density is always rises up, highest density substance is always dropping down, ee oka concept mede evaporator anetundi idi the top side pettunnam. And here why we are discussing about this zeroth law of thermodynamics is always states about the temperature. Whenever you have to discuss about the temperature, you need to discuss about the pressure, and we to discuss just density anetundi chala important role anedi ivutundi. So that if you understand this, here also the water of the temperature is increases, the density is decreases. Density anetundi decrease avindi kabatte steam is always rises up, right? Before going to discuss about some more information about the temperature, we need to understand that what is the difference between the heat and the temperature. Ikka chudandi, we are providing the heat energy, right? We are providing the input, that is nothing but a heat only. Let us have to understand about what is the difference between the heat and temperature. Idi not only the multiple choice questions, manaki interviews lo kuda ఇన్ఫర్మేషన్ అనేటువంటిది చాలా యూస్ఫుల్ అవుతుంది. మీరు ఏ పబ్లిక్ సెక్టర్కి వెళ్ళినా, ద గవర్నమెంట్ డిపార్ట్మెంట్స్ ఇంటర్వ్యూస్కి వెళ్ళినా, ఇట్ కెన్ బి యూస్ఫుల్ ఫర్ ద బేసిక్ డిఫరెన్స్ బిట్వీన్ ద హీట్ అండ్ టెంపరేచర్. సో దట్ బిఫోర్ డిస్కసింగ్ ద ఫర్దర్ ఇన్ఫర్మేషన్ అబౌట్ ద టెంపరేచర్, లెట్ ఈస్ హ్యావ్ టు అండర్స్టాండ్ ద డిఫరెన్స్ బిట్వీన్ హీట్ అండ్ టెంపరేచర్. మీరు చూడండి, వాట్ ఈస్ ద హీట్? Right, what is heat? I would like to say that heat is a form of energy which is always produces sensation
సెన్సింగ్ ఆఫ్ హాట్నెస్ అండ్ వామ్నెస్ రైట్ అండ్ సో దట్ చూడండి హీట్ అంటే ఏంటంటే హీట్ ఈజ్ ఏ ఫార్మింగ్ ఆఫ్ ఎనర్జీ ఎనర్జీ ఫామ్ అన్నమాట ఇది ఏం చేస్తుందండి దిస్ కెన్ ప్రొడ్యూస్ ద సెన్సింగ్ ఎఫెక్ట్ ఆఫ్ ద హాట్నెస్ అండ్ ద వామ్నెస్ అదే మీరు చూసినట్టయితే టెంపరేచర్ అనేటువంటిది మీరు చూడండి రైట్ టెంపరేచర్ ఈజ్ నాట్ ఎ ఫార్మింగ్ ఆఫ్ ఎనర్జీ ఇట్ ఈజ్ నాట్ ఎనర్జీ రైట్ ద టెంపరేచర్ ఈజ్ ఎ మెజర్ ఆఫ్ డిగ్రీనెస్ ఆఫ్ హాట్నెస్ అండ్ యాజ్ వెల్ యాజ్ ద కోల్డ్నెస్ అంటే ద టెంపరేచర్ అనేటువంటిది దిస్ కెన్ బి ద మెజర్ ఆఫ్ హాట్నెస్ అండ్ ద కోల్డ్నెస్ సో ట్రై టు అండర్స్టాండ్ ద ఫస్ట్ డిఫరెన్స్ ఏంటండి హీట్ ఈజ్ ఏ ఫార్మ్ ఆఫ్ ఎనర్జీ విచ్ కెన్ ప్రొడ్యూస్ సెన్సేషన్ ఆఫ్ హాట్నెస్ ఆర్ ద వామ్నెస్ యూ డిస్కస్ అబౌట్ ద టెంపరేచర్ ద టెంపరేచర్ ఈజ్ ఎ మెజర్ డిగ్రీనెస్ ఆఫ్ హాట్నెస్ యాజ్ వెల్ యాజ్ ద కోల్డ్నెస్ దట్ ఇది మనకి ఫస్ట్ డిఫరెంట్ అనేటువంటిది అవుతుంది మీరు చూడండి ఆఫ్టర్ దిస్ సో దీని తర్వాత కనుక మీరు చూసినట్లయితే అండ్ రైట్ లుక్ ఎట్ హియర్ దెర్ ఈజ్ వన్ ఆఫ్ ద బాడీ The body is having the different number of the molecules are looking like this. Right? Number of the molecules are in the body. So, this body is in the molecules. And this molecules have different energy. This molecules have the kinetic energy. Molecules have the potential energy. ఆర్ ద డిఫరెంట్ ఎనర్జీస్ అనేటువంటిది మనకి మాలిక్యూల్స్కి ఉండొచ్చు అన్నమాట అయితే వాట్ ఐ మీన్ టు సే దట్ సో ద కమింగ్ టు ద హీట్ హీట్ ఏం రిప్రజెంట్ చేస్తుంది అండ్ ద టెంపరేచర్ ఏం రిప్రజెంట్ చేస్తుంది రైట్ ద సెకండ్ డిఫరెన్స్ అబౌట్ దిస్ మీరు చూడండి ఇఫ్ యూ డిస్కస్ అబౌట్ ద హీట్ హీట్ ఈజ్ ఏ సమ్ ఆఫ్ మీరు చూడండి హీట్ ఈజ్ ఏ సమ్ ఆఫ్ ఎనర్జీస్ ఆఫ్ ఆల్ ద మాలిక్యూల్స్ అండ్ ఆల్ ద ఎనర్జీస్ అంటే మాలిక్యూల్స్ ఏవైతే కనుక ఎనర్జీస్ అనేటువంటి ప్రాసెస్ అవుతున్నాయో వాటి యొక్క టోటల్ సమ్మను మనం హీట్ అని చెప్పి చెప్తాం అన్నమాట ఐ వుడ్ లైక్ టు సే దట్ హీట్ ఈజ్ ఏ సమ్ ఆఫ్ ద టోటల్ ఎనర్జీస్ ఆఫ్ ద individual molecules but if you discuss about the temperature is always related only the kinetic energy the temperature is measure the temperature is measure the kinetic energy of the molecules one but idatla kadandi this is the sum of the all of the energies but whereas if you discuss about the temperature is always related to the kinetic energy of the molecules which are placed into a body only. Right? This is about the second difference between the heat and the temperature. Next friends, next chudandi, the third different, chala important different. So, meeru chudandi, there are two number of the bodies are looking like this, right? Oka two bodies unnayandi. ఒకదానికి 100 degrees Celsius టెంపరేచర్ ఉందనుకుందాము ఇంకో దానికి చూడండి 60 degrees Celsius టెంపరేచర్ ఉందని చెప్పి చెప్పుకుందాం హౌ హీట్ ఈజ్ ట్రాన్స్మిటెడ్ హీట్ ఈజ్ ఆల్వేస్ ట్రాన్స్మిటెడ్ ఫ్రమ్ హయ్యర్ టెంపరేచర్ బాడీ టు ద లోయర్ టెంపరేచర్ బాడీ దీన్ని మనం ఏం చెప్పుకుంటామంటే సెకండ్ లా ఆఫ్ థర్మోడైనమిక్స్ ఒకటి ఉంటుంది మనకి ఏముంటుందండి వీ హ్యావ్ ఏ సోర్స్ అండ్ సింక్ ఉంటుంది అన్నమాట సో The heat is always transmitted from the source to the sink only. Source is a reservoir having the highest temperature. Sink is a reservoir having the lowest temperature. దాన్ని మనం సెకండ్ లా ఆఫ్ థర్మోడైనమిక్స్లో డీటెయిల్డ్గా
వాటి గురించి డిస్కస్ చేద్దాము. బట్ టైమింగ్ ఐ వుడ్ లైక్ టు సే దట్ హీట్ ఈజ్ ఆల్వేస్ ట్రాన్స్మిటెడ్ ఫ్రమ్ హయ్యర్ టెంపరేచర్ బాడీ టు ద లోయర్ టెంపరేచర్ ఆఫ్ ద బాడీ వన్. అంటే ద హీట్ డైరెక్షన్ షుడ్ బి లైక్ దిస్ వన్ ఓన్లీ. బట్ ఫ్రెండ్స్, ద టెంపరేచర్ ఈజ్ ఆల్వేస్ ట్రై టు డిటర్మైన్ ద డైరెక్షన్ ఆఫ్ ద హీట్ ఓన్లీ. అండ్ ట్రై టు అండర్స్టాండ్ ద థర్డ్ డిఫరెంట్ ఏంటంటే, ఈ హీట్ ఈజ్ ఆల్వేస్ ట్రాన్స్మిటెడ్ ఫ్రమ్ హయ్యర్ టెంపరేచర్ బాడీ టు ద లోయర్ టెంపరేచర్ బాడీ, వేర్ యాజ్ ద టెంపరేచర్ ఈజ్ ఆల్వేస్ డిటర్మైన్డ్ ద డైరెక్షన్ ఆఫ్ ఫ్లో ఆఫ్ ద హీట్ ఓన్లీ. సో దట్ ఇది మనకి ద థర్డ్ డిఫరెన్స్. దెన్ ఇఫ్ యూ డిస్కస్ అబౌట్ ద ఫోర్త్ డిఫరెన్స్, మీరు చూడండి, హీట్ ఈజ్ ఎ కాజ్, ద టెంపరేచర్ ఈజ్ అన్ ఎఫెక్ట్. ఇది మనకి ద ఫోర్త్ డిఫరెంట్ అన్నమాట. రైట్, హీట్ ఈజ్ ఎ కాజ్, ద టెంపరేచర్ ఈజ్ ఎ ఎఫెక్ట్ ఓన్లీ. నెక్స్ట్ వీ హ్యావ్ ద ఫిఫ్త్ డిఫరెన్స్, దట్ ఈస్ ద యూనిట్స్. యూనిట్స్ ఆఫ్ హీట్ ఈజ్ ఆల్వేస్ ఇన్ ద జూల్స్. Right, whereas the units of temperature, as we know that the degree Celsius, the degrees Fahrenheit, the Kelvins, as well as the radians. But idu atla kada kadandi, joules heat aneetundi, the units of heat energy is nothing but a joules. Ledante ganaka kilo calories tho kuda manu heat ni units chestam anamata. We know that one calorie is equal to 4.8 జౌల్స్. ఈ రిలేషన్ కూడా మనకి యాజ్ పర్ ఎగ్జామినేషన్ పాయింట్ ఆఫ్ వ్యూ రిలేషన్ కూడా మనకి యూజ్ అవుతుంది. రైట్, సో దట్ నౌ వీ హ్యావ్ డిస్కస్డ్ అబౌట్ ద డిఫరెన్స్ బిట్వీన్ ద హీట్ అండ్ టెంపరేచర్. ద చాలా ఇంపార్టెంట్ కాన్సెప్ట్ ఇది. మనకి ఎగ్జామినేషన్లో మల్టిపుల్ ఛాయిస్ క్వశ్చన్స్ కాను యూజ్ అవుతుంది, ఇంటర్వ్యూస్లో ఇంటర్వ్యూ క్వశ్చన్స్ కూడా మనకి యూజ్ అవుతుంది. సో నేనేం చేస్తానంటే, సో దట్ సింప్లిఫై చేసి ఆ యొక్క 5 డిఫరెన్సెస్ అనేటువంటిది నేను బోర్డు మీద నోట్ చేస్తాను, మీకు అది చాలా యూస్ఫుల్ అవుద్దని చెప్పి అనుకుంటున్నాను. సి, హీట్ అండ్ టెంపరేచర్. సో దట్ ఫస్ట్ డిఫరెన్స్ ఏం డిస్కస్ చేసామండి, హీట్లో ఏముంటుంది మనకి ఫస్ట్ డిఫరెన్స్ ఏం డిస్కస్ చేసాము, హీట్ ఈజ్ ఏ ఫార్మ్ ఆఫ్ ఎనర్జీ విచ్ ప్రొడ్యూస్ సెన్సేషన్ ఆఫ్ హాట్నెస్ అండ్ వామ్నెస్. రైట్, అదే కదా. సో ఐ వుడ్ లైక్ టు సే దట్ దిస్ ఈజ్ ఫార్మ్ ఆఫ్ ఎనర్జీ, రైట్, విచ్ ప్రొడ్యూస్డ్ సో హాట్నెస్ ఆర్ వామ్నెస్. అండ్ దీన్ని మనం సెన్సింగ్ ఇస్తుంది అనమాట. అదే కానీ టెంపరేచర్ గురించి ఏం డిస్కస్ చేసామండి మనం, రైట్, టెంపరేచర్ ఈజ్ ఏ మెజర్, రైట్, ఇట్ ఈజ్ ఎ మెజర్, రైట్, దీన్ని మెజర్ డిగ్రీ ఆఫ్, ఇట్ ఈజ్ ఎ మెజర్ డిగ్రీ ఆఫ్ హాట్నెస్ ఆర్ ద కూల్నెస్. రైట్, ఇది మనకి ఫస్ట్ డిఫరెన్స్ అన్నమాట. నెక్స్ట్ ఇఫ్ యూ డిస్కస్ అబౌట్ ద సెకండ్ డిఫరెన్స్ గురించి కనుక మనం డిస్కస్ చేసినట్లయితే, రైట్, సెకండ్ ఏం చెప్పుకున్నామండి, హీట్ ఏదైతే కనుక హీట్ ఉందో మనకి sum of energies of all molecules in a body. Adhe gana temperature gurinchi gana manu discuss chesinatayite, the temperature is measure only kinetic energy of molecules. ఇది మనకి ద సెకండ్ డిఫరెన్స్ అని చెప్పేసి మనం దట్ వీ హ్యావ్ డిస్కస్ దట్. నెక్స్ట్ ఇంకేం డిస్కస్ చేసామండి, హీట్ అనేటువంటిది ఎలా ట్రాన్స్మిట్ అవుతుంది, హై టెంపరేచర్ బాడీ నుంచి
రైట్ లో టెంపరేచర్ బాడీకి ట్రాన్స్మిట్ అవుతుంది. అదే కానీ టెంపరేచర్ వచ్చేసరికి ఏమవుతుంది అని, ద టెంపరేచర్ ఈజ్ ఆల్వేస్ డిటర్మైన్డ్ ద డైరెక్షన్ ఆఫ్ ద హీట్ ఫ్లో ఓన్లీ, రైట్. దిస్ ఈజ్ డిటర్మైన్డ్ ద డైరెక్షన్ ఆఫ్ ద హీట్ ఫ్లో ఓన్లీ. దెన్ మీరు చూడండి, హీట్ ఈజ్ ఎ కాజ్ అండ్ దిస్ ఈజ్ అన్ ఎఫెక్ట్. అండ్ ద ఫిఫ్త్ వన్ ఏం డిస్కస్ చేస్తామండి, యూనిట్స్ డిస్కస్ చేస్తాం. ఇదేముంది మనకి జౌల్స్లో ఉంటుంది ఆర్ ద కిలో క్యాలరీస్లో ఉంటుంది. అండ్ ఇది ఒకసారి వీ నో దట్ డిగ్రీస్ ఫారెన్ హీట్ అవ్వచ్చు, డిగ్రీస్ సెల్సియస్ అవ్వచ్చు, రేడియన్స్ అవ్వచ్చు, యాజ్ వెల్ యాజ్ ద కెల్విన్స్ అవ్వచ్చు, రైట్. సో దట్ దిస్ ఈజ్ వాట్ అబౌట్ ద డిఫరెన్సెస్ బిట్వీన్ heat and the temperature. Right, see, right now, and we'll show you a little you see about the right that the PV diagram is looking like this. The object bit has been asked like this. Oka diagram ichadu, the diagram is represented option A state, option B process, option C cycle, option D all of the above. సో దీనికి ఆన్సర్ ఏమవుతుంది అండి, దిస్ ఈజ్ నథింగ్ బట్ స్టేట్. ఇది స్టేట్ కదా, ఇది స్టేట్, ఇది స్టేట్ వన్, ఇది ఒకసారికి స్టేట్ టూ. అంటే థర్మోడైనమిక్ సిస్టమ్ అనేటువంటిది స్టేట్ హ్యాస్ బీన్ చేంజ్డ్ ఫ్రమ్ 1 to 2, దిస్ ఈజ్ నోన్ యాజ్ ఏ ద ప్రాసెస్ వన్లీ. సో దట్ ద ఆన్సర్ ఈజ్ నథింగ్ బట్ ద ప్రాసెస్ వన్. అలానే మీరు చూడండి, ఇలా అడిగాడు అనుకోండి ఈ ఫిగర్ ఏం ఫిగర్ అని చెప్పాను అనుకోండి, దెన్ యూ హ్యావ్ టు గో ఫర్ ద సైకిల్ వన్లీ, రైట్. అలా కాకుండా ఓన్లీ సీ యాజ్ మెన్షన్ లైక్ దిస్, ఇలానే ఇచ్చాడు అనుకుందాం, దెన్ యూ హ్యావ్ టు గో ఫర్ ద స్టేట్ ఓన్లీ. సో దట్ దీని నుంచి మనకి ఆబ్జెక్టివ్ పాయింట్స్ అనేటువంటిది ఈ విధంగా అడగడానికి మనకి ఛాన్స్ వస్తుంది. నెక్స్ట్ చూడండి, సో ఇఫ్ యూ అండర్స్టాండ్ అబౌట్ దిస్, మీరు చూడండి ద సెకండ్ ఆబ్జెక్టివ్ బిట్ ఎలా ఇచ్చాడనుకుందాం. ఎలా ఇస్తే కనుక ఒక సిస్టంలో ఆల్ పాయింట్స్ ఆర్ మెన్షనింగ్ ద సేమ్ టెంపరేచర్ ఓన్లీ, సో దట్ దిస్ ఈజ్ నథింగ్ బట్ ఏ థర్మల్ ఈక్విలిబ్రియం, దట్ థర్మల్ ఈక్విలిబ్రియం వల్ల. అలాగే ఉండి ఎలా ఇచ్చాడనుకుందాం, ఒక సిస్టమ్ ఇలా ఒక సిస్టమ్ ఉందండి, అన్ని ప్లేస్లో కూడా సేమ్ కెమికల్ కాంపోజిషన్ ఉంది కదా, అన్ని ప్లేసెస్లో కూడా సేమ్ కెమికల్ కాంపోజిషన్ ఉంది కూడా. సో దట్ దిస్ ఈజ్ అండర్ ద కెమికల్ ఈక్విలిబ్రియం వన్. అలానే మీరు చూడండి ఇంకొక సిస్టమ్ ఇలా ఉందనుకుందాం, రైట్. 4 bar pressure. ఇలా ఉందనుకుందాం. సో దట్ ఈ సిస్టమ్ ఏం చెప్తుందండి, దిస్ ఈజ్ నథింగ్ బట్ ఏ ద మెకానికల్ ఈక్విలిబ్రియం, రైట్. సో ఫ్రెండ్స్ టుడే వీ హ్యావ్ డిస్కస్డ్ అబౌట్ ద స్టేట్ ప్రాసెస్ సైకిల్ థర్మోడైనమిక్ ఈక్విలిబ్రియం జీరో ఆఫ్ థర్మోడైనమిక్స్ అండ్ ఇట్స్ అప్లికేషన్ ద డిఫరెన్స్ బిట్వీన్ ద టెంపరేచర్ అండ్ యాజ్ వెల్ యాజ్ ద హీట్ వన్. సో దట్ వీటి గురించి మనం డిస్కస్ చేసాము. And we will discuss in our another class about the another format. Right. Thank you.